కాన్స్టెంట్ గా గనక ఈ సిమ్టమ్స్ ఉంటే మీ లంగ్స్ ఇరిటేట్ అయ్యి మీకు కాన్స్టెంట్ గా నైట్ టైం పొడి దగ్గు వస్తూ ఉంటే, లేదంటే కడుపు ఉబ్బరంగా ఉన్న, ముఖ్యంగా నైట్ టైం, ఇది మీకు యాసిడ్ రీఫ్లక్స్ వల్ల అవుతూ ఉంటుంది. మనం దీన్ని సైలెంట్ రీఫ్లక్స్ అంటాం. ఈ యాసిడ్ అంతా వచ్చి మీ లంగ్స్ లోకి వెళ్ళడం వల్ల మీ లంగ్స్ ఇరిటేట్ అయ్యి మీకు కాఫ్ అనేది వస్తూ ఉంటుంది. మీకు కాన్స్టెంట్ గా గనక ఈ సిమ్టమ్స్ ఉంటే ఎండోస్కోపీ చేయించుకోండి. కొన్నిసార్లు ఎండోస్కోపీలో మీకు యాసిడ్ రీఫ్లక్స్ అనేది కనిపించకపోవచ్చు. అట్లాంటప్పుడు కొన్ని స్పెషలైజ్ టెస్ట్ ఉంటాయి. వీటిని మనం pH స్టడీస్ అంటాం. pH స్టడీస్ చేయించుకుని యాసిడ్ రీఫ్లక్స్ కన్ఫర్మ్ అయితే దానికి ట్రీట్మెంట్ అనేది మనం స్టార్ట్ చేయాలి. ఇబ్బందికరమైన సిమ్టమ్స్ ఉంటే మంచి డాక్టర్ దగ్గరికి వెళ్ళండి, టెస్ట్ చేయించుకోండి. హెల్త్ జాగ్రత్త, మంచి కంటెంట్ తో మళ్ళగలుగుతాం.